好，逐家平安，時間已經到，咱先來祈禱。天阮的天父，阮佇你的面前獻上感謝，感謝你予阮會當透過網路來組織，也欲對羅馬書的內容來查考。懇求主你幫助阮，予阮會當佇保羅寫予羅馬教會的批信的中間，會當來得著濟濟的啟示。這時也特別閣為著花蓮這个光復鄉受水災影響的區域，佮遮的人來祈禱，懇求主你透過濟濟遮的志工、國軍、政府的工作，會當來幫助𪜶來趕緊來恢復。閣一擺為著暗時阮的組織來獻上感謝，按呢祈禱靠主耶穌基督聖名求，阿們。好，逐家平安吼。咱今仔日欲來對羅馬書第一章第一節，向望看會當講到十八節無啦吼。無要緊啦，講無完，咱就後後擺，咱才閣繼續按呢啦吼。好，咱有講著概論啦吼。概論的一寡概念來對批信的結構吼，是講保羅咧寫批的一種方式。咱來了解，嘛仝款，咱會佇羅馬書的中間看著，保羅寫這个批信，予教會抑是予個人這種風格吼。當然，咱知影著受啥物款的教育的背景，伊就受啥物款的影響吼。所以保羅基本上有兩種的身份佇伊的身軀頂吼。這个背景影響伊到佇進入第三个身份，頭前的就是講伊是出世就做羅馬人吼，這是佇政治上的一个身份，但是佇宗教上，伊閣是佇希伯來人，閣是佇法利賽派的訓練的中間，這兩个影響伊真大吼。但是到落尾，伊受著聖神的光照了後，伊成做基督徒。伊欲按共這三个物件囥做伙，佇伊的宣教內底，這是咱愛先有的這个背景啦吼。所以伊咧寫批的風格，當然受著希臘的傳統影響真深啦吼。所以咱會當對羅馬書第一章第一節到第七節這段的這請安的形式，來看見啦吼。雅各書第一章第一節做一個對比，講做上帝佮主耶穌基督僕人的雅各，請散佇這個十二支族的人的，就共𪜶請安啦吼，請安按呢。所以這種請安的方式，佇當初時算是一個希臘式的一個寫批的風格吼。但是佇使徒行傳15章23節，嘛是咱會當看著講，彼當初時，佇耶路撒冷的遮个使徒，𪜶寫批予佇安提阿、敘利亞、基利家的這个外邦眾兄弟的安。咱知影佇彼个時陣有發生一个問題，就是保羅第一擺的旅行轉來了後，去共𪜶報告，吼，去佇耶路撒冷共𪜶報告外邦按怎受福音的影響，吼，𪜶按怎真欣羨這个福音，吼，但是有猶太人，吼，家己去佇安提阿遐，就講無仝款的話，吼，所以使徒就需要寫批來共𪜶說明，吼，佇這个批的中間，咱也看著講，真希臘式的寫法，就是一開始就是請安，吼，啥物人共某一寡人，就是講，寫批的人佮收批的人，一開始就寫，吼，所以使徒佮做長老的兄弟，吼，問啥物人的安，就是安提阿、敘利亞、基利家遮个外邦眾兄弟的安，吼，這是一真典型的啦，吼。然後佇使徒行傳23章26節，這个所在嘛有寫，吼。哦，使徒佮做長老的來問安提阿書了，這攏咱會當看見，這個內底攏是真典型、真希臘化的請安文啦吼。但是呢，用這種真典型希臘化的請安文，保羅閣共一个基督教信仰的物件囥佇咧內底，予這个請安文真直接佇轉化成做一个基督化的請安的形式啦吼，所以伊就囥一寡，比如講慈愛、吼恩惠，抑是平安，吼，囥佇咧內底吼，囥佇咧這个內底吼。啊，咱會當看著足濟的例啦吼。以弗所書第一章第二節，啊，保羅的話講：願平安啊，願恩惠平安從神我們的父和主耶穌基督歸於你們吼。這都已經足足典型的基督化的物件吼，吼啊，仝款的物件嘛，佇腓立比書第一章第二節嘛是仝款吼，閣來佇加拉太書第一章第三節嘛是按呢吼，這是足典型，啊，看起來攏足仝款的吼。好啊，保羅佇羅馬書寫予這个羅馬城市的基督徒的批信中間，伊寫得足客氣啦吼。足客氣，咱會當感覺講，伊好若姿態擺得非常低，向望佇這个羅馬基督徒對伊留落真好的印象吼。啊，這有一寡背景佇咧吼，所以伊真期待𪜶，毋是干焦看著頭前請安爾爾，吼，看著啊，當我無愛看按呢吼。伊向望遮个羅馬基督徒會當繼續看伊後壁所欲寫的，吼。啊，咱知影。這對這個傳統的稱呼來看，有幾个啊比較較有可能的因素啦吼。保羅伊對羅馬教會大部分的信徒無熟似，這是絕對的，因為伊毋捌去過遐。伊對羅馬教會的熟似，攏是對佇羅馬出來猶太人共伊講。羅馬按怎按怎按怎，啊！伊向望會當共這个福音帶去佇遐，共𪜶相佮分享吼。所以這有一寡落差吼，咱咧講落差按呢啦吼。啊嘛真有可能佮某一个程度佮一寡英語講叫做 rumor 啦吼，一寡無好的傳言有關係啦吼。就是有一寡人，就是遐猶太人專門咧對保羅這个人吼，咱知影。這个引號內底一句話，就是𪜶控告保羅的一个原因啦吼，就是講保羅專門吼咧對抗這个摩西的律法吼，所以當保羅受掠的時陣，這个人按呢講，就講伊閣帶外邦人入去內底來這个予這个聖殿目垃圾吼，等等這个吼，所以保羅受控告的原因，就是伊啊傳福音予這个外邦人，啊，閣攏啊咧批判啊摩西的律法等等這个原因啦吼，這嘛是其中一個原因吼。閣來，因為保羅伊啊，逐四界攏去講著伊外邦使徒的身份吼，啊，這內底有兩个問題，第一个是外邦的福音。第二个就是伊的使徒的職分啦吼，所以伊將伊家己提升到佇佮使徒彼得使徒𪜶的仝款的位階的時陣，引起真濟猶太人吼會無滿意吼，歹勢這個有這个字毋對吼，我小順煞改一下吼，哦，引起這基督。猶太化的基督徒的不滿啦吼，𪜶感覺講你哪會當遮驕傲按呢啦吼？啊，所以伊基本上伊寫批寫足客氣，就是伊原來啊，向望會通會得著𪜶的認同吼。啊，雖然先客氣，但是伊感覺伊彼種使徒的身份，伊感覺真有把握，啊嘛感覺真，伊感覺真光榮按呢吼。所以猶太人的𪜶的想法就是，耶穌基督所呼召的使徒，才算是使徒，吼，學生吼。那猶大自殺了後，抽籤出來這12个，𪜶算是正式有承認啦吼。那無咧啊，咱咧講講啊，保羅若家己講伊是一個宣教師，抑是講一個傳福音的人吼，就閣檢採就較無問題按呢啦吼。但是嘛無一定啦，因為猶太人就是欲揣伊麻煩吼，你按怎講攏有問題啦吼。好，保羅批信的中間，伊當然真強調伊所領受這個使徒的權柄吼。啊，這個使徒的權柄，咱若用個對希臘文的了解，抑是講對佇信仰的了解來講，使徒這兩字，除非你用彼種大寫做頭前吼，apostle 啊，若無用大寫的時陣，就是一般有受呼召、受差遣的人，咱攏會當講是有使徒的職分的人啦吼。啊，若寫大寫，這當然是咧特別指這12個吼。啊，佇聖經中間所承認的啊，的使徒啦吼。但是保羅所強調是，伊是伊的服侍，伊的呼召是專門針對佇外邦人，特別伊嘛講著，講著講伊吼，伊無愛佇這个別人的這个基礎頂懸來建立教會吼，所以別人的基礎咧指啥物貨？別人的基礎基本上就是指講，使徒𪜶佇羅馬，佇這個佇猶太人的中間咧傳福音，吼，所以保羅伊家己的意思就是講，伊所欲傳福音的是佇別个基礎頂懸，是伊家己欲開拓教會，伊家己欲去宣講，耶穌基督閣活的福音，吼，啊，伊無愛去佇這个猶太人的這个基礎頂懸，佇遐來傳福音吼，大概是佇伊所堅持的，佇是這个部分啊，所以伊嘛真強調伊這个外邦使徒的職分按呢吼。佇第二點，咱的中間講有人刁工傳傳講啊，保羅吼，伊的教導有問題啦吼，嘛造成講羅馬教會對伊的個人產生疑問，因為咱知影羅馬的福音真有可能是佇使徒行傳第二章啊，咱佇概論的中間有講著吼，使徒行傳第二章聖神降臨的時陣，有一寡人對羅馬倒轉來佇遐來聽見彼得𪜶的講道，然後相信耶穌基督，吼，啊，抑是講𪜶領受彼个彼種𪜶領受洗禮約翰彼種信息，𪜶相信這个，所以𪜶倒轉去，吼，倒轉去，啊，當遮的人來中傷保羅的時陣，𪜶就對保羅可能會產生一寡疑問啦，吼，對伊的信息啦，伊的教導啦，吼，所以某一個程度，咱嘛當看著講，佇這个保羅的批信中間，其實伊嘛對佇摩西的律法有一寡挑戰啦，吼，當然是這是確定啦，吼。啊，但是彼个挑戰毋是否定啦，吼。像好若親像咱人嘛質疑啊，耶穌基督是欲來廢除彼个律法吼，但是耶穌講無，伊毋是欲來廢除，是欲來成就吼。啊，所以欲按怎閣較快去了解，這是咱這馬欲做的功課啦，吼。羅馬書第六章23節，哦，保羅強調講罪的代價就是死。羅馬書第七章咧講著律法予人知罪，吼，啊罪的代價就是死。啊，這好敢若親像咧批判講摩西律法無好的彼个意思吼。所以佇彼个中間有真濟的誤解吼。啊，這攏成做保羅咧寫羅馬書中間，伊按呢真真強調啊，真愛去解說的一个部分吼。啊，這嘛是咱咧看的這中間愛去了解吼。啊嘛因為按呢，所以伊真強調彼種因信稱義。因信稱義的相對邊就是行為，啊行為就是佮律法的規定有關係，吼。啊，所以保羅反對行為稱義。有人就共解說講保羅反對摩西的律法，吼。啊若按呢傳言出去了後，有真濟教會，特別是羅馬教會，毋捌看過伊，毋捌伊，啊，對伊來講，就有一寡的誤解會產生啦吼。好，啊，咱入來看第一節啊，伊按怎寫？伊講：我是基督耶穌的僕人保羅，奉上帝選召做使徒吼，這足重要的吼。這是佇保羅伊的伊咧寫批信中間，伊的宣告中間一個真重要的職份啦吼。吼，啊，來派傳伊的福音按呢吼。啊，僕人吼，咱知影僕人，若對咱這馬咱的角度來講，特別是佇保羅伊佇另外所在講，你若接受著救恩，你就無閣再做奴隸，是做做兄弟，做上帝的囝吼。這個概念了後，咱開始咧講咧講，咱成做上帝的的這個所呼召的對象，咱是做一個僕人，毋是奴僕吼，毋是奴才啦吼，毋是奴才。但是事實上，佇原文來講吼，吼，這 doulos 這個字是當初時的社會制度，伊就是奴隸吼，伊是奴隸吼。啊，咱知影保羅伊本身是一個自由人啦吼，伊是一個自由身咯吼。伊自由人，閣竟然伊家己宣告講我是耶穌基督的奴才。吼，咱若用用較白話來翻譯來講吼，我就是耶穌基督的奴才保羅。啊，奴才的意思是啥物意思？就是講伊完全，伊這個人的性命完全屬佇耶穌基督。耶穌基督欲用伊，就用伊；耶穌基督講當，伊就當。耶穌基督若欲共賣掉，伊嘛是伊的財產。吼，所以伊是一個自由人，竟然家己宣告講，我佇耶穌基督內底無主權。吼，咱咱知影這個字所欲表達的意思是按呢啊吼。伊是一個自由人，吼，咱講用現代的話叫做自由意志啦，吼。自由意志會當去選擇，但是伊竟然選擇講，我欲做耶穌基督的奴才。啊，咱咱知影彼個奴才制度，就是講伊完全對家己攏無攏無主權啦，吼，攏無主權吼。這是保羅佇遮第一句話所咧表達的代誌。伊啥物無主權？第二句話就咧講這個物件啦，吼。啊，所以這個所在咧講著彼個僕人，其實是意思是足深足深啦，吼。啊，咱來看著羅馬書六章十七節，伊嘛有咧講，講恁進前做罪的奴奴才，咱就直接翻譯吼，奴才就是講失去自由，佇罪內底已經失去自由啊。但是這馬因為心內順服，吼，啊就就來接受，吼，啊這就無仝款啊。你本底無自由，佇罪內底做奴才，但是尾仔就得著得著解放，吼。所以二十二節講，現今恁既然對罪得著解放，這叫恢復自由身啊，吼，恢復自由身，做上帝的奴才，吼，對罪的奴才內底得著解放，進入佇上帝的內底，做上帝完全的的這個奴僕，吼，奴奴才也好，吼，都有成聖的果子，吼，結果子就是咱講福音的果子，啊，成聖吼的果子，就是福音的果子。這個果子的，這個果子的目的是欲得著永生，吼。所以咱知影吼，佇遮保羅就已經共這個罪的奴才佮上帝的奴才兩个物件講甲足清楚的啊。罪的奴才就是死嘛，啊，罪的工價就是死嘛。做上帝的奴才就得著永生，所以這一個生跟一個死，這分啊足清楚啊吼。所以佇這個所在，伊伊嘛咧咧說明伊家己啊，吼，欲說明伊家己，伊成做進前是罪的奴才，吼，真濟人嘛做罪的奴才吼，啊，然後因為福音耶穌基督過我的救恩，予伊得著自由身，這個自由身是家己選擇來做耶穌基督的奴才，這個奴才的結果是得著永生，吼，按按呢就真真清楚，伊所欲表達的，佇遮就已經講甲非常清楚啊啦，吼。好，伊做耶穌基督的奴才的目的，就是欲成做使徒，吼，就是講，予主耶穌來呼召，吼，被呼召來成做使徒，吼。咱來看著這個 apostle 使徒這啊，就用小寫，毋是大寫，大寫就指12個使徒按呢吼。好，所以保羅一強調伊對上帝遐對天來神聖的呼召，予伊成做基督的奴才，吼。彼若親像啊，以賽亞先知嘛咧講著伊家己的呼召，吼。啊，伊就佇遐講，我閣聽著主的聲音，我會當差遣啥物人，啥物人願意啊為著阮去，吼。啊，伊咧講著講，我佇遮，請差遣我。所以伊一個自由意志的選擇決志，我佇遮，請差遣我。撒母耳嘛是按呢回應上帝對伊的呼召，吼。亞伯拉罕佇猶閣毋捌上帝的時陣，伊嘛受著上帝聖神的呼召。摩西猶閣毋捌上帝的時陣，上帝就佇彼个西奈山頂共伊呼召。以賽亞咱拄才讀著吼的經文，伊嘛是受著上帝的呼召。耶利米嘛是吼，佇腹肚底就受著上帝的呼召。咱有看著聖經內底有濟濟的啊人吼，𪜶受呼召按呢吼。好，啊保羅佇這个所在特別按呢強調，彼種伊自早就佇上帝的計劃內底，吼，啊像加拉太書第一章15節，伊佇母胎就分別出來，閣施恩予伊來呼召伊的上帝，吼，這用親像耶利米受呼召仝款啦，吼，所以咱知影講，保羅伊家己知影講，伊的呼召是早就佇上帝的計劃內底啊，吼，毋是按呢無意顧中間啊去予上帝無細膩拄著，毋是佇上帝的計劃內底，佇伊欲去壓迫教會的時陣，上帝就共伊顯明吼，所以伊共加拉太教會的遮个地區的教會基督徒咧講的，伊的呼召就是按呢真清楚。啊，𪜶就會通了解著，親像耶利米先知所受的呼召，上帝佇在早就已經計劃，佇伊的腹肚底就已經捌伊，伊猶未出母胎就共伊分別做聖，然後就來共伊啊呼召，差派予伊做列國的先知按呢啦吼。第二節講，這个福音是上帝早前通過伊的眾先知記載佇聖經的應允。咱就知這句話，咱就知影講吼，保羅伊真向望佇羅馬教會內底的猶太人會通知影伊所欲傳的信息，吼。若外邦人就毋知影先知書的記載啦，吼。猶太人就特別是知吼，所以雖然伊知影伊咧寫批這个中間有真濟猶太人攏已經去予受趕離開啊，但是伊猶原知影𪜶佇猶太的會堂內底咧聚會，所以保羅嘛真意愛講，才會受著猶太人一條故意去講一寡無事實的話的遮个猶太教的正統的人來了解，啊嘛真有可能，彼个佇羅馬的教會，𪜶就是受著猶太的影響真深，所以𪜶就是對這个猶太的這个線路開始來解說，吼。所以這个福音咱會記得吼，對保羅佇講的福音就是，耶穌基督閣我的主，吼，這个物件是伊咧傳的啦，吼。所以伊佇遮咧強調是猶太的正統。伊所咧傳的福音，毋是一个新的補出來的，毋是異端，毋是邪教。羅馬人、羅馬政府當初是對基督徒的壓迫，是因為𪜶認為基督教是一个邪教，𪜶講𪜶食人的肉、啉人的血，吼，啊，這是對聖餐的誤解，吼，啊，所以𪜶保羅真清楚。欲對佇這个猶太正統來說明，閣活的基督這个福音，毋是新的，啊，毋是奇怪的，是照佇先知就已經早就預言佇咧吼。那佇這個中間咧講著聖經，佇彼个時代咧講聖經，當然一定是講舊約。啊，舊約佇猶太人的舊約包括啥物貨？包括摩西五經，就是律法、先知書、佮詩篇等等遮的吼。所以保保羅所咧強調的耶穌基督的福音，這个閣活基督的救恩，毋是家己變出來，是佇先知書已經有記載吼。啊，所以親像伊咧說明伊的這个受呼召的這份，伊嘛是引用耶利米的背景來來去說明吼。好，啊，福音就是咱知影吼，佇這個非常重要的一個基礎。福音就是咧講著耶穌基督閣活吼，閣活。啊，保羅嘛強調伊的受呼召，就是為著這个福音的存在，吼，就是這个福音的存在。第三節、第四節，佇請安說明了後，伊就開始講著，上帝的囝主耶穌基督，就是拄才咧講這个先知的預言啦。的內容是啥物貨？講著上帝的囝主耶穌基督，吼，閣來，伊閣講對人性來講，伊是大衛的後代按呢啦吼。聖潔的神性來講，上帝予伊對世人中間活，用大權能顯明伊是上帝好。伊第一个說明是伊是上帝的囝，佇舊約就是咧講著上帝的信仰爾爾，吼。到佇新約才有咧講著上帝的囝耶穌是基督，這是彼得的信仰告白，吼。你是基督永生上帝的囝，吼。啊，咱歹勢，這個毋對吼。好，啊，咱就看著這个馬太福音16章16節，這个保羅所咧引用彼个概念，是彼得所講的，你是基督永生上帝的囝，這个概念。所以保羅的神學所咧強調就是這个部分，基督論足重要的物件，就是對猶太人的彌賽亞的預言，吼。啊，這个是伊咧說明伊後壁所欲教導、欲提醒的物件，是照著猶太的正典去思考的，吼。對肉體來講，人性吼，咱講人性的肉體吼，就是大衛的後代。大衛的後代，就是對大衛的世系落來，伊是大衛的子孫，吼。因為佇這个以賽亞書的預言內底咧講著耶西的根啦，吼，耶西的根，耶西的後代，大衛的世系，吼。這个成做一个歷史的事實。啊，咱講親像約翰福音咧說明的神學，就是彼種道成肉身來解說，道是上帝，吼。佇咱若倒轉去看約翰福音第一章，吼，起初有道，道就是上帝，道成肉身，就咧講耶穌基督上帝的囝。好，耶大衛的世系，咱會當足簡單對馬太福音第一章的這個耶穌的家譜來看啦吼。啊，我牧師小可共咱整理出來按呢吼，因為你若去看著吼，亞伯拉罕生啥物人，啊，啥物人閣生啥物人吼，啊，看甲拄花格格按呢吼。我拄仔共名攏總寫落來佇這个所在吼，攏總有三个十四代啦吼，不過第三个十四代有一个是愛重複的，才有十四代吼。咱小看咧，啊，就是咧講著耶穌對佇大衛落來，吼，大衛落來，啊，伊是大衛的子孫，伊是大衛的後代，吼，伊啊，保羅佇這个所在講啊真清楚，吼。使徒行傳第二章，彼得的講道的中間，伊嘛講，大衛既然是先知，閣知影上帝欲向伊來咒詛，欲對伊的後裔中間立一个坐佇伊的寶座，啊，這咧講啥物啦？這是咧講耶穌基督上帝的囝，吼。那預先看明這件事情，講論到基督的復活，哈，他的靈魂不撇在陰間，他的肉身也不見得朽壞啊！耶穌，上帝已經叫他復活了。對彼得開始就開始咧說明這个福音，吼，閣活的基督，吼，閣換基督。好，閣來彼个接續伊講著聖潔的神性啦，吼，這是佇使徒行傳第二章，伊嘛是講真清楚的，就是咱拄才看著這个所在，吼。上帝已經大聲顯明啊，吼，啊，予伊的身體無朽爛，啊，這个耶穌上帝叫伊閣活，這是神聖，吼。若無有上帝的旨，無有人會當佇彼个所在來閣活按呢吼。好，啊，佇這个內底，咧講著耶穌基督的閣活，上帝已經叫伊閣活，吼，這个叫伊閣活，這佇彼个的神聖內底，佇神學頂懸，咱有講會當講指定，抑是佇按立，吼，親像牧師咧按立彼種的吼，就是講，咱咧講講 ordain 吼，這个物件，啊，這个耶穌基督是上帝特別指定伊來行這條死埋葬落辛苦，第三日對死人中復活，對死復活。我無寫吼，啊，但是咱知影，耶穌捌講過，講這个世代無閣有先知，只有啥物貨？只有約拿。啊，約拿代表是啥物貨？伊食佇魚仔的腹肚底。咱若看約拿書第二章，佇彼个陰間的門拱內底，吼，佇彼个海的內面，彼代表死啊，三工。然後第三工，上帝共伊吐出來。對死的權柄，這个魚仔代表死的權柄，死的刑罰，共伊吐出來，然後伊就閣活，吼。所以三日了後閣活是耶穌咧講這个約拿的神跡，吼，伊咧代表講，這个是咧表明伊家己本身也欲對死閣活的意思啦，吼。第五節到第六節，吼，使徒的恩賜，就是講，伊咧說明講，伊受呼召，伊講，阮對著對伊得著恩賜做使徒，吼，啊，為著基督的名，欲予萬民來順嘆，嘛欲包含這个遮个受選召歸屬耶穌基督的人，吼。所以保羅佇遮咧講真清楚，伊佮伊的同工啊，受著恩賜來做使徒，這个恩賜，佮咱咧了解基督徒咧講的彼个恩賜，其實無仝字啦，吼。佇這个內底特較濟是咧講著恩惠，因為主的恩惠，予我得著這份啦，吼。所以咱看著現代中文譯本伊的翻譯用恩賜吼，但是和合本咧講著恩惠，和合本是較照著原文咧翻啦，吼。所以是因為主的原因，咱咧講講基督徒所領受的攏是被動的，吼，被動的是講因信被稱做義，因信被成聖，因為主的恩惠，所以予我成做使徒的這份吼，所以是彼是被動的吼，予彼个恩賜，彼个恩惠吼是上帝主動予我。然後我才有法度領受這種呼召吼，所以使徒行傳第九章咧講著保羅的呼召的過程，咱就知影，保羅原本伊毋是咧佇遐欲成做一个使徒，毋是，伊出去是欲來壓迫教會，欲來壓迫基督徒，但是卻被動去予光照著，伊失去所有生活的能力，然後上帝共伊差遣，共伊醫治，予伊會當成做使徒，開始熱心傳福音，這攏是被動的吼，彼攏是恩惠。所以咱看著彼个過程，保羅受呼召的過程來講，伊真真真真正正受著恩惠，對佇失去所有能力的這个狀況的下面，然後閣一擺受著醫好，然後對壓迫者變做一个傳福音的使徒，吼，這是一个恩惠的過程按呢啦吼。所以伊欲宣揚的是基督的名，吼，為著基督的名，這咱會當去思考，親像這个詩篇23篇，吼，大衛的詩篇講的，為著伊的名，引帶我出行義的路，吼，為著基督的名，所以伊受恩惠來傳閣活的基督，因為基督的名，吼。伊用有彼个聖神的能力，佮佮伊相佮弟弟，然後就來傳福音，予眾人會通因為按呢來捌這個閣活的基督，吼。啊，佇經文這个所在咧講著，予遮个受召的人，吼，抑是講萬民，吼，萬民咧講啥物話？伊若毋是咧講外邦，伊就只要講猶太人就好啊。若講著萬民，通常是咧指猶太人以外所有的民族，吼。佇原文的意思其實是咧講外邦人，吼。外邦這个所在，吼。咱閣講著這个字啦，吼。咱前禮拜咧賣彼个ヒノキ的魚仔內底，就有這个吼，吼，這个用 th 來念啦，吼，嘿，吼啊，ethnesin 吼，ethnesin 這是外邦的意思啦，吼，啊，所以佇這个所在，伊翻譯做萬民，吼，所以意思是講，這个福音毋是干焦欲予這个猶太人爾爾，是欲來予萬民。啊，這予咱來想著耶穌基督的大使命啦，吼，嘿，耶穌基督大使命佇馬太福音28章講真清楚，有幾講幾項重點，權柄，上帝已經將天頂地下一切的權柄賞賜予我，所以耶穌基督得著上帝特別的指定，得著權柄啊，吼，這第一个。閣來，恁著去受著呼召，比如親像保羅，抑是親像彼得，親像遐个12个使徒，抑是其他的遮个門徒仝款，都愛去招萬百姓，佇遮吼，萬百姓來做門徒，吼，共𪜶行洗禮，予𪜶歸佇爸囝聖神的名，閣轉來佇遮，耶穌基督的名，吼，爸囝聖神的名是仝一个，吼，佇這个所在，這拍破傳猶太人傳統的了解，吼，咱知影這擺閣有一個教派叫做耶和華見證人會，𪜶敢若相信上帝爾爾吼，𪜶無接受耶穌是基督的這个福音啦，吼。好，所以講，予𪜶來歸佇上帝的名、爸囝聖神的名，閣來予𪜶遵守，這就是保羅咧做的代誌。伊寫批予所有教會基督徒，就是咧說明咱欲按怎做，會當得著永遠活的活命吼，會永遠活的活命吼。所以伊伊伊佇這个所在，耶穌佇這個大使命的中間，予𪜶來歸屬佇耶穌基督，這非常重要，這就是伊傳福音的目的啦吼。閣來伊伊佇這个所在有強調著講，伊寫這个批的目的，吼，第七節講，我寫這張批啊，予恁所有住佇羅馬，上帝所疼、所選召做伊聖徒的人，願咱的父上帝佮主耶穌基督賞賜恁恩典佮平安，好若一段足清楚的結束啊啦吼，嘿，啊，所以伊佇這欲這段請安說明了後，伊做一个結束。哦，咧講著伊寫批的這个對象，哦，就是住佇羅馬的基督徒，吼。羅馬的基督徒，咱知影佇第五節特別講著是外邦的基督徒。對歷史的背景來看，咱嘛知影彼陣仔，佇教會內底大部分是外邦人，因為親像亞居拉佮這个百基拉𪜶夫婦，伊就受著皇帝來趕逐𪜶離開羅馬，吼，所以彼个時陣留落來佇會堂內底咧聚會，真濟真大比例是外邦的基督徒，甚至當猶太人離開會堂的羅馬了後，會堂的主政者，吼，是外邦的基督徒啦，吼，因為猶太人攏離開啊嘛，吼，所以伊這个對象其實足清楚，就知影講佇遮个，啊，但是伊無寫遮爾大的分別，伊講所有受選召做聖徒的，當然這包括將來伊面對的猶太人、啊希臘人，抑是講咱講外邦人仝款，吼，所以伊的對象就是願意接受著耶穌是救主的人，攏是啦，吼，所以這句咧表達的彼个福音的本質啦吼。啊，咱知影約翰福音三章十六節到十八節咧講著上帝疼世間人，甚至將伊的獨生囝賞賜予𪜶，叫一切相信伊的，袂致到滅亡，反得著永生吼。啊，這就是咱拄才咧講的講福音脫離罪的奴才，成做上帝奴才，兩個的差別，一個是死，吼，啊，一個是活永生，吼，這是彼個差別，吼。所有相信的人，包括猶太人，包括外邦人，吼，所以佇十七節嘛講真清楚，啊，上帝差伊的獨生囝來，毋是欲來定人的罪，是欲予人來，因為伊來得著救，吼，啊。信伊的人無受定罪，這就是咱咧講彼个罪的奴才啦吼。無信伊的人罪已經定啊，哦，這嘛真清楚啦吼。約翰佇這个所在就已經講甲真清楚，保羅嘛一直咧解說這个部分吼。所以佇遮就真清楚，伊欲所寫的是遐个得救的基督徒。世間人當然佇這个所在咧講的，就是親像第五節所咧講的萬人啦吼。好，佇這个所在，伊咧講著上帝所疼的，這个疼是啊原文吼啊，伊這已經是已經有變字啊吼，伊原文的字叫做 agape 吼，佇後壁遮 agape 咱知影就是上帝的大疼啦吼。欸啊，佇這个所在是 agapetois 吼，已經是已有變形的是已經有形容詞佇彼內底，上帝佇所疼的這群的人的中間，啊，伊的字根就是 agape，上帝的大疼，上帝用大疼所疼的這群人吼，嘿，這群人按呢啊，就好若親像咱拄才講，欸，約翰福音三章十六節，上帝真疼這世間人，吼，啊，彼个英語的翻譯講，For God so loved the world，吼。遮爾仔疼，吼，遮爾仔疼的對象按呢啦，吼，所以藉著按呢，上帝就將這个福音，將這个救恩來賞賜予𪜶。只要是所有受召來做信徒的人，攏會當得著這个，吼，啊，這就是伊咧講著伊寫批的對象佮伊的目的，然後伊就開始請安嘛，吼，啊。頭前有請安，啊後壁閣閣請安，閣清真清楚，講願父上帝佮主耶穌基督，吼，就是咱好若親像咱咧講咱的祈禱，啊，嘛是奉這个啊耶穌基督的聖名，抑是講佇大使命中間奉父囝聖神的名共𪜶行洗禮，仝款，伊佇這个所在，伊特別強調父佮主耶穌基督，是咧表達彼个耶穌佮上帝是平等的，彼个概念啦吼。這對猶太人來講吼，這是足大的違背，抑是講足大無法度去接受的一個概念吼。伊對𪜶來講，只有一個上帝爾爾吼。但是咱若知影，對希伯來文若咧講上帝，其實攏是複數的吼，Elohim 吼，這个上帝是複數的吼。啊，你這个概念佇約翰福音，佇保羅的神學內底講真清楚啦，吼，講真清楚。啊，所以伊有上帝的形象，伊佇寫予腓立比教會的批信中間也講真清楚，咧講著耶穌基督的謙卑。所以佇遮也真強調，彼个耶穌佮上帝彼个平等的一个位階按呢啦吼。啊，佇這个所在，伊閣用著上帝的恩典來仝款啊，來予來祝福大家啦吼。啊，伊仝款這个字嘛是佮伊受呼召做使徒的這份仝款，受著彼个恩惠、彼个恩典。啊，這个恩惠也平平欲賞賜予所有讀著這个批啊，閣遵守的人按呢啦吼。親像咱佇禮拜聚會中間有的人會講吼，啊，願讀聖經讀了講吼，願上帝賜福聽伊的話閣去行的人，吼，欸，彼个意思啦吼。好，啊，當然佇這中間咧講著平安是非常重要的，因為親像耶穌基督死閣活的時陣，共伊的門徒講願恁平安仝款，因為彼陣人無平安。保羅寫批予羅馬的時陣，羅馬的基督徒嘛無平安，因為猶太人被趕走啊。啊，外邦人除了你是佇羅馬的人以外，嘛真有可能其他外族的人嘛會受著壓迫，嘛有可能吼。啊，佇彼个的氣氛的中間，啊，𪜶嘛真需要有平安，特別𪜶佇教會內底，佇會堂內底，佇遐敬拜耶穌基督，而且這个基督教閣是佇羅馬政府內底看做邪教無合法的一个宗教的時陣，𪜶閣較需要主的平安佮𪜶相佮佇咧吼。所以第七節，保羅共羅馬教會的頭前這个請安，落尾咧講著願恁平安，這个真真重要。約翰福音14章27節，耶穌嘛共共遐个門徒講：我留落平安予恁，我將平安賞賜予恁。吼，這个平安就是愛𪜶無憂愁，莫驚嚇，這个非常重要啦吼。這个非常重要，就是使徒抑是講面對的困難，抑是講羅馬的基督徒，抑是其他的教會基督徒，𪜶所面對的吼，𪜶的煩惱啊，𪜶會驚嚇吼，啊，所以這个平安對𪜶來講是非常重要吼。好，時間換啦，差不多啊啦吼，今仔敢若講七節爾吼，啊，咱後壁無要緊，講義醫生予咱啊吼，啊，我會閣繼續寫啦吼，啊，就是咱家己哪看按怎讀，啊，恁若有問題，咱就來討論按呢吼。好，以上有人欲問無，抑是有欲分享的無？敢有？攏無問題。攏無吼？好哦，按呢無咱就到遮結束啦吼。啊，會記得明仔載幾點？佇中原國小？八點哦。八點吼，八點嘿。哦，啊，今仔較早睏，啊，明仔載較早起來，啊，八點來做伙運動按呢啦吼。好，好，咱今仔到遮，咱請慧玲執事可以帶我們禱告嗎？我可以，但是我因為那不方便沒關係。聽得懂。哦，沒關係，那請嘉耀哥好了，請嘉耀哥帶我們禱告。好，我們一起來禱告。阿們，父上帝，我們將將感恩，我們今天進入了羅馬書的第一章1到7節。從一開始我們就看到，保羅謙卑的稱自己為奴僕，願意服在你福音大能之下，願意成為那外邦人的使徒。主啊，同樣你的恩惠也臨在我們身上，讓我們成為基督徒，也在這個世代當中，我們也願意來承接蒙召，領受你的大使命，願意為你來做見證，讓福音能夠在我們的周遭，讓更多的人能夠來信靠你。父神，我們謝謝你，借着羅馬書，幫助我們，可以更多的來思想，真正福音與我們信仰直接的關係。父神，感謝你，讓我們有這段時間可以共同來研讀。謝謝你的恩典，我們也要為着，今天李牧師娘已經蒙主你的恩召，也求主你安慰家屬，還有也幫助像聰榮的相關的一些親屬，他們在準備服侍這之後的事情，我們也求主你自己那與他們同在，那讓他們在備辦這些事情的時候都能夠順利。主，我們謝謝你帶領我們這段時間，也將明天我們仍然有一個149週年的一個運動會，求主你在那當中，讓我們彼此的關係可以更緊密。謝謝主你的恩典，聽我們的禱告，我們即將要分散，也求主讓我們今天晚上有一個很好的睡眠。謝謝主，我們這樣的禱告，感謝奉靠主耶穌基督的聖名，阿門。阿門。阿門。